무김치 담으면 맛있겠다. 오, 드디어 무를 좀 솎았구만. 자, 무를 다듬고. 일 잘하네. 한 30분만. 아니다. 2시간 줄여야 되나? 아이고, 너무 오, 무를 섞으니까 그냥 부어넣네. 이거 가지고 뭐 한다고? 무지 담다고? 김치, 무김치, 말하자면 총각김치. 청각김치, 김치 담는다고? 이제 수진이 엄마 요거 저 유튜브에 나오면 또 유명해지겠다. 딸내미들 보라 그래. 내가 주소 알려줄 테니까, 아들한테 보여줄 테니까. 이게 네가 엄마요. 유튜브 이거 나온다 그래갖고 보면 아이고 텔레비 나왔네. 이게 그러면 수진이 엄마를 많이 찍어야 되겠네. 김장하는 사람이 두 다리 떡 뻗어나고 김장한다 그러면 요간데 함부로 하지 마. 이거 심어놓은 거 뜯어먹었다. 그러니까 이게 죽은 줄 알았더만 이게 다시 살아나네. 응? 상추가 희한, 생명력이 희한하구만. 그러게 땅은 거짓말 안 한다. 나온다. 나는 이 쌈배추가 마음에 들어요. 내년에는 좀 걸음 좀 많이 해. 저 비닐 씌우는 것은 저쪽에는 왜 상추가 안 나오던데? 나? 언제 먹을 거야? 내년 봄에? 아니 근데 저 유자를 왜 안 따지? 안 떴나? 아직도 안 땄어. 좀 가지고 따대. 응? 좀 가지고. 땄다고? 저거 하나도 안 땄는데? 저거 안 땄어. 조금 안 따도 저자 건네 나무 따더라. 이런 걸 강조하면 지금 무슨데 감기에 걸리노? 나는 저 안에다가 막 건드려다가 말른다 이거. 말리지 말고 삶아갖고 껍데기 벗기고 냉동실에 따면 누가 그 앉아서 그 껍데기 벗기고 앉았어 안 해? 삶아갖고 저녁에 넣어. 아무 짓만 안 할라네. 이것도 꽃이 아직 이렇게 피재. 꽤 꽃 피우고. 꽃이 피우다. 왜 피워 이게? 체리. 체리 꽃이 피잖아. 저것이 근데 로즈마리도 꽃 피어. 제정신이 아닌가 봐. 이 아니 꽃이 이게 매화가에 속하니까 추우면 추운 날씨에 봄꽃이 피어? 희한하네. 저거 팔 아프다고. 이것도 먹고 좀 되면은 희망하면 죽었다니까. 이걸 지금 겨울 대비해가지고 요 꽃을 어떻게 비닐하우스를 만들든가 해야 되는 거야. 만들까 내가? 그러면 저거를 내가 또 뭐가 피었다고? 로즈마리 보라색 꽃이 피어. 아 로즈마리 이거 보라색 꽃이. 봄비랑 같다. 그제 내가 발견했어. 잎사귀가 많이 씌어야지 맛있지. 너무 많으면 맛없어.
저녁에는 이거 못하니까 그냥 이대로 놔. 이대로 담아. 이대로 가져. 응? 끄고 가서. 추운 겨울밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 싸늘한 밤하늘에서 희망찬 내일을 오늘은 생각하면서 화목난로 나무 좀 만들어 세월을 보겠습니다. 살포시 잠을 정해본다. 펠렛이 새로운 햇살을 맞이할 많이 미래의 소비돼서 하루를 나무를 좀 떼야 돼. 시작하기를 희망하면서 나무를 보고 싶은 좀 떼야 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 오늘 날씨 좋다. 희망하면서 날씨가 좋아요. 오늘은 화목난로 난로를 좀 피우기 위해서 나무를 하러 왔어요. 마음 지나가 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 희망하면서 나무가 가봐야겠다. 아이고 유자밭이 원하다. 누가 있지 이거를 유자밭을? 이런 걸 꺼내야 된다. 그걸 써야 되는데. 아니 그거는 영양분을 추운 겨울밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 싸늘한 밤하늘에서 희망찬 내일을 생각하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 어두운 밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 싸늘한 밤하늘에서 희망찬 내일을 생각하면서 보고 싶은 마음 지나간 세월을 그리며
정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 또 여름밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 싸늘한 밤하늘에서 희망찬 내일을 생각하면서 작업 잘했네. 누가 해도 뭐라도 참 작업을 잘했구만. 누가 했어 이거? 겨울밤을 보내기 위해 화목난로와 사랑을 나눈다. 아니 지금은 뭐 농사 고 들어가지 깊은 싸늘한 밤하늘에서 희망찬 내일을 생각하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해 아이고 내처럼 완전 똥차다. 새로운 햇살을 맞이할 행진이 미래의 조금 줄이 마라. 하루를 시작하기를 희망하면서 보고 싶은 마음 지나간 세월을 흘리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 이것도 새로운 마무리 햇살을 잘랐는데 맞이할 또다시 이렇게 미래의 하루를 시작하기를 희망하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 희망하면서 자, 마무리하세요. 아이고야. 가이가이가 가이가이가 추운 겨울밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 싸늘한 밤하늘에서 희망찬 내일을 생각하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할
미래의 하루를 시작하기를 희망하면서 오고 오는 밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 서늘한 밤하늘에서 희망찬 내일을 생각하면서 보고 싶은 마음 지나간 세월을 그리며 살포시 잠을 정해본다. 새로운 햇살을 맞이할 미래의 하루를 시작하기를 희망하면서 오는 밤을 보내기 위해 화목난로와 사랑을 나눈다. 깊고 깊은 서늘한 밤하늘에서 희망찬 내일을 생각하면서 펠렛 난로에서 화목난로로 체인지. 펠렛을 너무 많이 먹어서 안 돼. 감당이 안 돼, 감당. 나무 좀 떼고, 준비할 때는 펠렛으로. 겨울밤을 보내